কেন দে, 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 কোনো হ্যাঁ, দাও। আর যাম কেনা মুই কাকার বাড়ি, আর মুই যাম কেনা। আর মুই যাম কেনা। মোক নিগেলে কি হয়? মুই আর তোর জ্বালা যন্ত্রণাতে মুই আর এডো যার পাইম না, ওডো যার পাইম না। চেংড়ি মানসি কইলে, ও ঠিকে গেলে নাই। মুই আর তোর জ্বালায় মুই একটাও যার যা জ্বালা রে, যাত্রাটা গন্ডগোল করে দিল রে। এ, কি হয়েছে কত? তোমা কোটে যাবেন? মুই দাওয়াত আছে, একটা দাওয়াত আছে। দাওয়াত ফির আবার কি জিনিস? দেখ তো কাণ্ডখান, দেখ তো কাণ্ডখান। এ, পাশে খাড়া, পাশে খাড়া। থুপ গাত পড়েছে, পাশে খাড়া। কি জিনিস? দেখুন, হ্যাঁ। দাওয়াত কি জিনিস? না, তোর ওটা যাওয়া যাবে না। তুই এলে ইয়ে করিস না। তুই যা। মোক যদি না নিগান, মানুষক কইয়া দিম। কি কব? সকালে চাচি তোমাক ঝাড়ু দিয়ে ডাঙাইছে। কিন্তু লঙ্গি খুলি পড়ছে তোমার। মই কিন্তু দেখা পাচ্ছি। হ্যাঁ, চাপা, চাপ, চাপ, চাপ। মানুষক খুব গাত তো লাগাইছে। মানুষক কইয়া দিম, মোক নিবি। কি বলছিস তুই? তোকে কেন নিগাম? তোকে কেন নিগাম? মই দেখুন দাওয়াত কেমন? কেমন মুই আনা দেখুন, হ্যাঁ, দাওয়াত। আর যাম কেনা মুই কাকার বাড়ি, আর মুই যাম কেনা। আর মুই যাম কেনা। মোক নিগেলে কি হয়? মুই আর তোর জ্বালা যন্ত্রণাতে মুই আর এডো যার পাইম না, ওডো যার পাইম না। চেংড়ি মানসি কইলে, ও ঠিকে গেলে নাই। মুই আর তোর জ্বালায় মুই একটাও যার পাইম না। মোর কথা তো, মোর কথা তো শুনেন না। যাও, আর চাচি ঝাড়ু পিঠে খাই না। मजा आया।